上为非不正，夜半三更来到书房前来调情，兄长不在家中，要是兄长知道，这叫我如何是好？对了，想今日大比之日，定有两样之责，下封书信，通报兄长知道。定有两样之责。 小姐，小姐，小姐，小娘，小姐，小娘，小姐啊。小姐，你不要哭了，都怪我小女不好，小女害得你如此委屈。小女，实指望我与你也能到大好结，能够问问你，你早日等我爹爹回来。想不到冤家他竟然如此狠心。小女，小姐，想我口中干渴，领我去往厨房一走，讨个香饭上来。 是，小姐，我马上来了啊。 爹爹，爹爹，你远在边关，女儿嫁到侯家，我总希望等你爹爹早日归来，父女团聚。想不到冤家他竟然如此绝情。爹爹呀，爹爹，女儿我本是官家子女，是祖宗亲生子，你叫我女儿，如何做对？这真是不放弃老三春，爹爹呀！爹爹啊，我女儿到得我家门，总希望有冤家夫妻恩爱过光阴。谁知道为了罗帕起祸根，冤家个是我为人不正经，他不该对我我书房去描琴。爹爹呀，女儿我本是官家女，要是出是谁出门，从今啊，我叫女儿的呀，天气来，我与他夫妻团聚中，万不能双金儿，叫我金莲是啊，天气来，我还在书房来做人，少爷倒霉为人总要一桩事，我还是高过鸳鸯多情。我的得心烦，心烦，林徽因啊。哎呀，弟弟呀，想想做人不好听，我还是那个心上玫瑰。弟弟，事到如今，女儿别无他路可走，望你自己多加保重。你那苦命的女儿，今日去了。哎哟，还好，还好啊！两只书信，娘子信来。娘子。 冤家，侬为什么还要叫我进啊？你为什么要我去死啊？ 哎，娘子啊，我问我去去啊，怎么去？怪只怪我从小做人不小心，冤屈侬去啊，是真情啊人，去啊去，谁知让我是做错，开在我的夫妻情，原谅我从小要三分。 冤家， 娘子。 冤家侬，千千万万该。冤家哎，下侬上山去打呀，我为侬清早等到夜黄昏，为子娘侬不回来，我为侬死亡之中看侬啊生。谁知道我错把叔叔当官人，现在该在他的身，侬今日为了路牌有一块，是我为人不忠啊情，想啊侬不该死了比我名贵，要是我死了生来吧，冤家侬何处地方想我情？ 这 今日子侬花言巧语说多讲，我叫侬还是晓得是啊了，对呀，对呀。 哎呀，娘子，亲爱的，怪只怪我从小无道。心头怒发生。所谓娘侬一命亡，吴大人来知道，叫我是我光正啊情。所谓我爹爹来知道，看起来我忠孝呀祖宗难做啊人。气啊气，今日我千错万错为我担心，我去夫妻团聚， 冤家。 娘子，你放了我吧。 冤家喏，快也叫你先东啊讲。今年我已知侬好心啊人，冤家啊，我死了当，多少我来讲明，为什么爱侬还要逼我死亡？是啊，表情，冤家呀，侬也晓得，想我是个官家女，我爹爹这个姊妹读过书，四本五经，到如今，侬逼我死亡去表情，说说个，知道我爱金莲是个官家女，此番死亡之中去表情，要是个去到外头讲分明，说被旁人来得知，侬和我金莲金儿啥种啊人？ 不会的。 到如今我把我的爹爹好名声，冤家啊，金莲心意已注定，从今啊，侬要我夫妻团圆是难不呀，爹爹啊。 我苦啊苦，爱情我去定。我吃了苦啊，与我忠孝夫妻呀分，气啊气，千错万错我担心，所谓那妻子比我好，我情愿跪在地上求亲。娘子，娘子，你饶了我吧。 你不要动手， 是我错，是我错，你饶了我吧，娘子。 冤家。 喏，我家姑爷为什么变得这样矮啦？ 啊，小妞，你怎会知道小我在地上在寻找东西啊？ 找什么东西？ 我，唉，我在地上在寻找一个鬼字哦。哎，小妞， 做什么？ 小妞家小姐，还是生我的气，你帮帮忙，上前劝上几句，可好？ 叫我？ 哎，是呀。 哼，我不去。 小妞，想我苦苦哀求，还是不听我，你帮帮忙，叫我代求代求。 方才我替小姐在你面前替她求情，那你为什么不帮忙啊？ 嗨，小妞，过往之事不必再提了，你帮帮忙，要是夫妻不和，叫我如何做人啊？小妞，帮帮忙。 我不去。 哎，小妞，你真的去不去啊？ 真的不去。 你真的不去啊？ 嗯。 你要是真的不去求情，我…… 你要怎么样？ 我就要跪下来了。 你要跪，那你就跪吧。 好，我跪，我跪。我知道你说的是菩萨心肠，特为为我帮忙的，帮忙了。 好，我啊，替你求情求情。 多谢，多谢了。好。小姐。 小姐，我知道你是委屈了，受苦了，你看在我的面，他已经跪也跪了，错也认了，你还是饶恕他吧。 哎，对呀，对呀，说的。 小女。 小姐。 你为什么好生无度？你为什么还要替他前来求情？这，小女，你可要晓得，我爹爹本是为官之人，他总希望我嫁到吴家府去的，不要做出伤风败俗之事。如今我为人正经，我再三相劝，越讲不听，他硬硬逼我书房之中前去调情，倒是今夜便说说知道我是个轻佻之人。要是他到外面前去张扬，说戚金莲是个不贞之女，此事早晚被旁人知道，你叫我今后如何做人？ 哎，娘子，不会的，不会。 小姐，小姐，事到如今还有什么办法？你还是饶恕他吧。 他如此孝顺于我，你叫我如何饶恕于他？小女，从今以后，我不会与他夫妻和好的。 这。小姐，小姐，小女倒有一计。 小女，不知你有什么办法？ 小姐，依我之见，你还是叫他马上下楼，去往书房，去请铁公子上楼，你们三人三对六面对个明白，还你清白，不知意下如何？ 这，冤家。 娘子。 想不到，今日小女为侬如此前来讨情。那好，就依小女这个办法，待我马上下楼，请叔叔上楼而来，待我三人三对六面对个明白，讲个清楚。若是你今日请不到叔叔上楼，从今以后，你要我夫妻团聚万万不能。 小姐， 小姐， 你还有什么事？ 想你家小姐还在气头之上，要好好照顾于她，想到不在楼上，你在她身边要寸步不离呀。 我晓得，我看你呀，还是马上下楼，请铁公子上楼。要是请不到铁公子，我看你呀，要想夫妻和好，万万不能。 哎，是，是。哈，哎，我真是自作自受哦。哎，娘子之言讲得倒有道理。那好，待我这么下楼去往书房，叫个贤弟上楼，讲个明白不就是了？待我下楼而去。啊，贤弟。怎么，书房门开了？啊，贤弟，贤弟，贤弟，可在？呀，怎么，我贤弟人不见了？贤弟，贤弟可在？贤弟可在？小贤弟人不见了，到哪里去了呢？贤弟，哦。这种事情要书信。蒙兄搭救记恩情，小弟黑夜上京城，我劝兄长少出门，少少事情要当心。哎呀，是呀，想不到贤弟也把我妻子当作坏女人了。哎呀，妻子，哎呀，要是贤弟不在，叫我如何上楼，夫妻团聚呢？这，有了。就是，什么贤弟只得不用等我，什么爹家上去找贤弟归来。哎呀，哎呀，轻轻走了呀，走。哎，想当初三没三没登高桥，四没个金山老龙舟，五举金，结拜同事向前走。红孩儿样样有，白蛇娘娘来做粉梅，这还一笔要女儿手。许仙还得恰恰的，小青盆在飞机啊个，哎，我的天，老小啊。哎，他要做的啊，要等到二啊，哎呀，哎呀。那假使前面上有个东啊门头喏，回龙对落个阳旁啊头。啊，啊，不，不要，啊，嘎啦，啊，头。那一三三的本事女，带上我独养子落了小狗。总怪我从小做人高烧个特拉牛，读读书是忘记也是不考的，顾家里让我们天天同爸爸这个可是有，是嘞，同的书开摇摇手，哎，没的，哎，没的，啊，不，我们关系，到如今也单身老板老小娃啊。那如今我还真是好日子的。哎，东一步西一游，偏是个瓜子有名头。昨日天过了落雨，今日开始骂日头。我要点美郎是金子郎是油，碰着个晦气老朋友，偏偏懂得到我什么馆子店里吃了老酒，倒霉是郎是头上一大拉油。现在我不相信啊，啊，啊，这。平路一杯毛的得，得的吃那开心的。哎，但是要小杨丁，倒霉是那杨丁里向有个有，碰着晦气老板也偏偏动啊的刀手。啊，我一路在走，我也听。我有一天来找到这，等我上去有点事情。小路上只有杨定山。我送我上一送，这把路走。 上一上要讲你 来，此杨定，待我歇上一歇再走。哦哟。哦。嘿嘿，什么生意来的？嘿，朋友哥，我骗东西要就巧个，听我这个骗法哦。嘿嘿嘿嘿，呀，侬位公子好像我熟悉个没呢？ 哦。 好像侬过来的。 想我家住在回龙河角。 哎，回龙河角，回龙河角。 啥事啊，啥嘞？莫非你认识我何忠孝不成？ 哎，侬是侬，侬是忠孝姐？ 是我。 那阿爹我老朋友了嘞。 哦。 哦。 想我爹爹何德兴，你什么时候谁？ 哎呀，我在那爹早会拼做生意个了，阿拉做黄金生意个了。 哦，原来如此。 我到那屋里去个辰光，侬这家人上来，开当铺天子那个年纪五百多出来了，没加上加多 少。想我啊，要叫你一声叔父了。 哎，搿倒勿见得，搿倒勿见得。哎呀，阿三啊，搿么㑚爹屋里身体好哉？ 啊，小爹爹在家身体很好。 阿三，搿么侬老母总还讨进来哉？ 想我早早出去了。 哎，来到阿里顶？ 想我妻子大有名望，原是戚继光之女戚金莲啊。 是啊，戚继光个囡子侬当老母啊？哎呀，阿三好福气，阿三好福气。哎呀，阿三，搿么侬一道煎杯包谷，侬到啥个地方去了？ 啊，想我煎杯包谷，一路是上京城去的。 哦，到京城里去个？ 不错。 相貌是健康去个？ 也算是吧。 好呀，阿三，我看辰光勿早哉，将近么日头要落山快哉。见面，说阿三碰着难得个。搿么见面阿叔请客，阿拉到客栈里吃酒去。 这，为了此次相会，怎能好大说土匪呢？ 哎呀，阿三，㑚爹个老酒我平时吃得多了，见面阿叔请客，阿拉带你到小月饭店里去，好吧？ 那好，叔父如此待，我恭敬不如从命。 勿客气，勿客气，来，阿三跟仔我来啊。 好，谢。 哎，阿三，来来来来，你这客栈交关好，我上去了那个了。 那 好，再搭进来啊。 请。 啊，店家，店家要吗？ 来哉来哉。哟，我道啥人？原来是个手搓麻糍的啊。 搿道啥呢？看见我介粗鼻头了，啥去啊？店家， 喂。 我这侬话。 啥话啦？ 见面，我有客人带来了。哦，生意来挑飞龙来个啦。 陆小姐啊，侬这边也有生意浪哉啊？ 呀，也有生意浪哉。 那侬个人呢，好事做眼了，缺德个事体了少做做。 那我勿请好了，我因为这个热弄出来，三人放火热开。我这侬话，见面一个买主交关好了，是我铜钿铜得到手个话头，我这侬年不出账。 陆小姐啊，年不出账我也勿依，侬要会吃了个一年酒钿付得我吃个倒好哉。 搿见面只能还别付清爽的啊。 搿侬我好说是个。 哎，好个啊，多多照顾起哦，先吃苦饭吃吃个啊。来来来来，店家呢？哎，跟我个阿三了呢？ 啊，哎，跟侬个阿三啊？ 哎，跟我个阿三。我这侬话，见面上顿酒饭，阿拉酒饭吃好，一道客栈里过夜哉啊。 过夜要过来。 哎，房间么清静点啊。 搿好个，搿么那夜会要用啥个酒钿啦？ 搿么上顿嘛。 要么上顿。 哎哎。 搿好个，那夜会是不是送得了？哎。啊，我这来老酒饭冰子呢啊。 哎，阿三，送得了，送得了。 送得了。 见面慢慢子个吃啊，心宽体畅，反正还是阿拉见面一道过夜的啊。见面吃得个上苦哦香啊。 好心啊，就来哉。那夜会呢？哦，当心火掉啊。夜会没有啊？ 哎，公交我们先等夜会出来啊。 好的，好的，好的。 叔父，你我师承相恩，你是长辈，我是小辈，来，我先敬你一杯。 哎哟，阿三到底是读书人，懂得世上道理。 叔父， 来， 请， 请。 皇上阿是来哉。来来来。 来来来来，阿三，勿客气哦。 好。 来，阿三随便，阿三随便。 来来来，是啊，眼睛对了个箱子哦。 这个跑对头是啊，还会怕人的，这贴起贴起啊。 呀，老小姐啊，哎，这种眼睛还没开出毛的，那我跟他讲教育这种游戏啦。 那个侬来当眼睛哦嘛。 哎，干那个。 我是侬我，别的是那个草。 放心。 侬是我眼睛要开落去，帮不得弄出来哦。 那我有四个。 我早上我是我，他今朝给掉价还是。嘿嘿，阿三，来来来来来来，吃吃吃吃，请请。 请等着子来哉。哎，阿三用酒，阿三用酒。到啥了？来来来来，吃菜吃菜。来。哎哟，阿三到底好酒呀！来来来来。哎，吃吃吃吃吃吃。来来来来。 叔父，因为此次相逢，我应该痛快来个一醉方休。 是个，是个，有这个心思放开来啊，天天踏踏吃酒，哎，吃吃。来来来来来，阿三来，再来一杯。哎呀，老客气，难得个，难得个，来来来来，再是来一杯。哎，阿三，来来来来来来，再来一杯啊。好，阿三，我看辰光勿早，阿拉还是早点困觉。来，来来来，阿叔擦仔侬去啊。 啊哈。 哎哎哎，哟，这个是个东西。哦， 我们有个保护。 哎，保护保护关得了啊。这个还关得小关手的。来来来来来。嘿嘿，好忠孝，明朝里困进牢的，两个十多年之间，衣裳浪裤脱了，有只包裹，包裹里重登登个一定有铜钿银子，好，待我还是动手起来。侬个店家个畜生，怎么唱对头戏家哦？怎么唱对头戏，你要好做个，我电脑里个东西还要动弄眼起来。哦哟，一本账本，好个，一本账本里有啥账？到乡下头，拿手指出来开的，我这有走。哦，哦， 哎呀，想不到经济报销天色一样，这个高位叔父马上动身。啊，叔父，起床了，叔父，啊，怎么我叔父人不见了？店家，店家可在？店家可在？ 在嘞，在嘞，在。呀，儿子啊，侬喊我弄啥事啊？ 想我清早起来，我叔父人不见了，你可看到啊？ 啥话？侬老早跟我去呢，叔父没见着？ 不错。 呀，搿我也没看到啊。 哎呀，呀，不好啊，不好，想我一身，想我包裹也不见了。 侬个衣裳包裹没浪在？ 是呀。 哎，搿只老小鬼偷仔起来的，我个店堂里面的东西都少了，我想想看。哎呀，难死的，难死的！哦，咱也弄堂和尚哥哥，我个账本啊偷仔起来的。 账本？ 谁又干来我个事体啊？那，侬个后生讲，我倒问问侬看，那侬我搿个阿姐，侬当真勿是真个阿姐，假个阿姐叫？ 小我也不认识他啊。 侬还没认得个呀？ 不错。 还有侬做人也有啦。那我倒想侬真个阿姐。哦，侬还没认得个，我总讲侬晓得个是啥人啊？ 是谁？ 阿拉秦王山村有名个偏执瓜子陆小狗。这那 是，是，是，哦。当然啊。 侬个后生讲，我上日总打打招呼，脚踢侬，要开动对侬，侬一样勿听。我也只能打招呼呢，侬那个56个身啊一下了。 哎呀，店家，这怪我，这怪我一路辛苦，到今酒也醉了，身子也不轻了。店家， 哎。 想是今夜不早了，我就要走了。 侬个后生讲，孩子是俺们讲，打我眼睛里头，我也长这个弄弄那个。 放心，这是我有运气，像这本账簿，你记上账目，到时候要是收不回来，我来赔你。 搿好，搿好，搿后生讲，我好要说是个。 放心，像我此番上京，心中焦急，想到小狗为人太恶，等我回来之后，再与他算账告辞。 好，搿后生讲，侬慢慢听啊。 哼。 后生讲，我会再来啊。侬我也张力结清个，让我让阿爸个是不跟侬。哦，搿店嘛开得好了呀。 朋友讲，做人总靠装出名。哎，从外娘那装出名，各种生意侪精啊人。别人没看看阿哥，阿哥我们少年子，身体个衣衫破纷纷，身边有些花人。今朝我身体个衣衫蛮出新，也都有金，也都有啦人。天气啊嘞，秋天呀是多了哎多的。我少年子，逍遥亭里来了啊三顿。那来自姐妹后中小个读书啊人，将他骗到酒店里，老酒馆得个醉醺醺，门上里头来出进，门上门都门过进，这倒是为仔一个听药中夫妻我为个也真灵。少年们衣裳不得啥干净，包裹里铜钿个银子没星星，只听得好中小妹对我讲，一个老官老母个吃金莲，相貌上得个得人心。我是想去到国这一生，吃金莲个地方去啊，跳金莲。我一路行走，我来也等。那头戴起来天灵清，悄悄来到后宫门。哎哟，后宫到底大人家，不是个衙门，围墙打得介高。一枪里夜半三更，啥人会准我开门啦？这个地方走进我倒想想看。哇，来浪哉，一道围墙打得介高，围墙旁边有株大树，大树里爬起，围墙里偷偷进啊哉。嘿嘿，我啊懂得世上道理，一般年纪大个懂得懂了，年纪轻个还被困得死了，待我死了一走。房门关得严严实实，敲门开。不对，家里门一敲，吃金莲里头来两个我在外头敲门杀人啦。讲我落小狗讲话，那我你看个乌龙家，人家关个千金之体，那骨头家亲啊门会来开个，连这个走进人来打的，别的人得了乌龙装得小，叫我后中小回来，这个门来边回来开个。 娘子，娘子。 来了，外面是谁来了？ 中小来了。 哎，果然你总算回来了，那我开门来了。哎呀，官人啊，你一进门，为什么将我的药好都吃掉呢？ 哎呀，娘子，看来是门风一副个，娘子，我看辰光不早，还是你个养生早早一齐而去。 官人，想不你出门数日，身体累了，既然如此，来来来，随我去厨房那边前去。 好，娘子。 不，你不是我的官人，我官人身上没有胡子，你照着胡子，你是哪里的人？ 哼哼，吃金莲呐，吃金莲。老实告诉侬，我不是侯忠孝，我也是陆小狗。 好，你为什么冒充我官人让我死了嘞？ 侬不晓得哪种情由，今朝我既然来到死了，我要尝尝侬吃金莲个味道。 哎，你不要，你不要过来，不要过来！你快快出去！你不要过来，你不要过来！小娘，小娘，小娘，哎呀，我出去！小娘，小娘，哎呀，小娘，你快点啊！啊！小姐，小娘，大事不好了！这是为何？他被我刺死了！小娘，小姐怎么办？想不到这个恶人已经被你刺死，我们拍下人命血印，如何好？小姐，你不要惊慌，事到如今无有办法，依我之见，还是将这个恶人斩为肉酱，藏在龙箱之内，龙箱还在后屋。中。 知道是今日大日子，小女快快动身。 是。 五月里来，端阳春哎，一家吃饭是个人哎，健康我空过光阴哎。阿东啊，哎，阿二哎，阿东哎。 哦，阿二啊。 来来来。 哦，阿二哎。 哎呀， 侬哪老早起早啊，高调吵吵。我拉今个人开冲毛上，阿拉两人只得出来呢，人家开勿出来困来的。 侬抢你勿来打开冲 那侬搿个高调吵吵，说个困勿着了就。 我说个有办法啦，屋里吃饭个人四个，尽靠阿拉困那个过日脚，你有办法个，搿么想老早个阿起，搿么侬多困个呢。 那总要天样子走出来个就，大家抢你阿拉侬听得出个。 实在是个默默一个字空，听也听勿出。 哎哎哎， 阿杜啊。 搿么呢，阿拉让侬外吃的。 搿么阿拉讲起嘛，后面我那个后我个吃了汤个了汤的个五只毛的，开个子抢。 开冲开大子抢。我是你二亏死了哦。 来啊。 啊，来。 哎，好。哎，阿杜啊， 哎， 稍等点，小心 哦，好，再来个凳子去。 该头开冲大子。 哦，这肚子抢的。 哦，阿拉阿杜个人是这个多少来的。 哦，我人二亏死个侬不晓得吧？ 哦，该开冲大子。 哦，我前头里肚子抢哦，开冲大子。 小妹，你要看清爽啊。有没有人？ 哎呦哎呦哎呦！哎呦，这吓坏了，这也当心。哎呦，哎呦，这大家这点点点点，哎呀呀呀，哎呀，当心。哎呀，阿杜啊，搿屋里向叫我顶那穿啊板板是个。 呀，阿杜啊， 这是是了， 搿啥啦？那是阿拉这里面是香呢。 呀，吓着了。 搿五月娃拉洗了汤了汤里关了那个呢？ 哎，给老李也别啥鬼的走进了我里。 呀， 呀，个东西特好，聪明的，收了买给他屋里来摇摇啊，怎么能抢？ 搿倒怕勿得个。 哎哎哎，怕勿得个。 阿杜啊， 喂， 我那村喊你五月娃对阿拉你讲好，阿拉给他二五头呢，一年五啊啦。今年阿拉好事做眼了，一只箱子带给屋里去，这个送子去，怕勿得阿拉老交通的弄个娘。 哎，阿你弄了我这个养心是好呢。哎哎，阿拉给那个五结过来偷个我阿拉老交，哎，搿阿拉好事做眼了，这个送子去。 阿杜啊， 哎，来来，先讲到这，先讲到这。哎，哎，侬阿从哪？ 哎呦， 那个娘哎，你擦浪去，不要动气， 不要动气。 哎呦， 这箱里大约40个，这个重。 那干什么东西啊？ 阿杜啊， 喂， 来， 来， 来，来，两个人，对的啊，这个送子开。 来， 哎，阿杜啊，来啊，一二三，哎呦呦呦， 你走了，你走了， 谁要干什么啊？ 哦， 哦哟。谁要动？ 哦哟，阿杜啊，多谢多谢多谢。哦，来来来来，放出去。哦哟，哦哟，好了， 不要动气了。 啊，你个人用上年了。 哎呦，阿杜啊， 喂， 这箱里头谁要动气了？ 哎呀，是这个东西又在偷了， 又不是。 他给来呀，呀，那关了哩。 搿啥路呢？ 搿么总叫二嘛，搿啥路啦？敲门去啊。 哎，敲门，侬敲吧。 喂，喂，里头人有吗？ 来哉，来哉。 响声有来哉。 响声有来哉。 哦呀。 哎， 别等你说一声。 搿早个那个开墙，大把个敲墙门子。 呀呀， 哎， 还是阿杜啊你啊？ 哎， 那大家早个啥叫忙来哉？ 我不是忙那个， 阿拉家不是忙那个， 是啊， 阿拉家，哎，后面我还有眼事体那个， 有眼事体啦？ 后面我去上面。 困来嘞，搿那有事体总归好我。 哎，这能我不来，这个我不来，这个我不来， 搿事体交关要紧啦。哎，我不来个。 哎，搿能侬二个支持啊。 哎，要 这能我找下面个了哦。 要请老爷。 来了。 老爷。 家丁啊。 哦哟。 大清早叫我何事？ 外头来空个阿大啊你。 哦，莫非他我欢喜吃鱼送鱼来啊？ 搿样子个我不是送鱼，有另外个事体了咩？ 有另外事。 要做侬我个做我我不来个搞不来。 现在是说叫他们两人进来。 对个，进来啊。是吧你？哎，我叫了老爷，我关照，那样你先走得进来，要是进来我来，哎，来我来。 搞好搞好。哎，阿大，哎，来来来， 阿拉先走得进去。 那，来。 一，哦，哎，进到进去啊。哎，对了对了对了， 不要动气了。 呀。